కొన్ని సైన్స్ ఎక్స్పెరిమెంట్స్ పార్ట్ 1. ఈ ఎక్స్పెరిమెంట్ పేరు బేకింగ్ సోడా వాల్కెనో. ఈ ఎక్స్పెరిమెంట్కి కావాల్సిన మెటీరియల్స్: బేకింగ్ సోడా, వెనిగర్, డిష్ సోప్, స్మాల్ బాటిల్, ట్రే. ముందుగా ట్రేలో ఒక బాటిల్ పెట్టాలి. ఇంకా 3 స్పూన్స్ ఆఫ్ బేకింగ్ సోడా, 5 డ్రాప్స్ ఆఫ్ డిష్ సోప్, హాఫ్ కప్ ఆఫ్ వెనిగర్. ఇవన్నీ ఇంగ్రీడియంట్స్ బాటిల్లో వేయాలి. ఇంకా కొన్ని సెకండ్స్లో బాటిల్లో నుంచి ఫోమ్ లాంటి సబ్స్టాన్స్ బయటికి వస్తుంది. ఆ వైట్ కలర్ ఫోమ్ ఎందుకు బయటికి వచ్చిందంటే వెనిగర్ అనేది ఒక యాసిడ్, బేకింగ్ సోడా అనేది ఒక బేస్. యాసిడ్ బేస్ కలిస్తే కార్బన్ డైఆక్సైడ్ రిలీజ్ అవుతుంది. కార్బన్ డైఆక్సైడ్ ఫోమ్ రూపంలో బయటికి వచ్చింది.